就佇這个全球對抗著新冠病毒的同時，印度的東南部出現著神秘的怪病，患者會吐、會陽眩、會昏迷不醒，共𪜶檢驗新冠病毒攏是陰性，無畫著。講到今仔日為止，這个神秘的怪病已經造成至少一個人死亡，超過500個人送病院。醫護人員才無閒用輪椅將病患送入去急診室。我頭一个看外口閣有大人帶囡仔欲揣醫生。求診的人有夠濟，病床攏無夠用，醫護人員有夠忝。印度東南部安德拉邦埃魯魯這个都市進前雄雄出現神秘怪病，依照當地醫生講，頭一个患者佇初五暗時出現，後來陸續有真濟人出現冰白頭殼會疼、陽眩、規身軀無力，也是毋知人，大部分攏是囡仔。ఆ సిమ్టమ్స్ వచ్చిన తర్వాత కొంతమంది అయితే తిరిగి హాస్పిటల్లోకి వచ్చి కొద్దిపాటి ట్రీట్మెంట్ తీసుకున్న తర్వాత మళ్ళీ తిరిగి నార్మల్గా వస్తున్నటువంటి వాళ్ళు కూడా ఉన్నారు. 安德拉邦衛生部長史里瓦斯講，這患者新冠病毒的篩檢攏是陰性，當地相關的單位派人去患者蹛的所在看過了後，認為講這毋是水佮空氣污染造成的，只好等實驗室分析了後，才有知影講這到底是啥物怪病。